island. In other words, it doesn't count. But you still have to write it as KNI. โอเค สอนเมียภาษาอังกฤษพี่น้อง สอนเมียว่าเป็นหยังเขาคืออ่านว่าจังซี่ เป็นหยังคือจังบอกว่าจังซี่ ก็จะได้ภาษานำเพิ่นนั่นพี่น้อง เฮาต้องพยายามอ่าน หัดอ่านกันอยากไล่ภาษาอังกฤษนะ เบิ่งโทรทัศน์ภาษาอังกฤษแล้วก็ถามเพิ่นว่าอันนี้เขาเขียน เขาอ่านว่าจังใดจังใด เฮาก็อ่านได้แน่บ่ได้แน่ ก็จังอ่านคำใดบ่ได้ก็ถามเพิ่นว่ามันแปลว่าจังใด ลางเทื่อก็เป็นคำที่ยากๆ เป็นคำที่ว่าเฮามันสูงเกินไป ที่ว่าเฮาก็ฮู้แค่เบสิกธรรมดานะ แต่เพิ่นก็พยายามบอกแม่ว่าอ่านว่าจังซี่ คือจังอันคะนอ บัดเฮาก็เอิ้นว่าคะนอ แต่เป็น K ขึ้นก่อนเนาะ อันบ้านนี้ก็บ่เอิ้นว่าคะนอ แต่เอิ้นว่านอ บัดเป็นหยังก็เอิ้นว่านอ ก็บอกว่า K เป็นแค่โตนั่นซื่อๆ คือจังไนฟ์ ไนฟ์คือมีดน่ะ เขาเอิ้นว่าเป็นหยังคือจังมี K ขึ้นก่อน เพิ่นว่า ก็ถามเพิ่นว่า ก็เป็นหยังคือบ่มีแค่ NIFE เพิ่นว่าบ่แม่น เพิ่นว่าต้องมีอัน K ขึ้นก่อน จะเอิ้นว่าไนฟ์ได้ มีดนะพี่น้อง นี่ล่ะ ก็ถามเพิ่นสิอยากรู้เนาะ ว่าเป็นจังใดเนาะ